నిర్మల్ జిల్లా ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాల కారణంగా స్వర్ణ ప్రాజెక్టులోకి వరద నీరు వచ్చి చేరింది. 5 గేట్లు తెరిచి 35,000 క్యూసెక్కుల నీటిని అధికారులు విడుదల చేస్తున్నారు. ప్రాజెక్టు పూర్తిస్థాయి నీటి మట్టం 1183 అడుగులు కాగా ప్రస్తుతం 1181 అడుగులుగా కొనసాగుతోంది. ఇన్ఫ్లో 35,000 క్యూసెక్కులు కాగా అవుట్ఫ్లో 35,000 క్యూసెక్కులుగా ఉంది. ఇక లోతట్టు దిగువ ప్రాంత ప్రజలు అప్రమత్తంగా ఉండాలని అధికారులు సూచిస్తున్నారు.